자, 오늘은 비호랜드에 이제 봄이 나니까는 털갈이철이 다가오잖아요. 그래가지고 우리 구독자님께서, 비호랜드 가족분께서 브러쉬 털 잘 빗겨주라고 아주 고급진 브러쉬를 보내주셨어요. 좋은지 한번 제가 써보겠습니다. 잘 빗어지는데? 아, 따가라. 어우, 내가 빗기에는 이거 너무 머리 가죽 다 벗겨지겠는데, 따가워서. 아주 좋습니다. 일로와, 일로와. 일로 앉아. 봐봐. 앉아. 앉아. 옳지. 맞아. 맞아, 줄게. 부드러. 앉아. 앉아. 했어. 참 먹냐, 비호야? 열심히 일해가지고 비수 나갔고. 봄돌이, 강순이. 야, 이 새끼 이거. 야, 물그릇 밖에서도 멀쩡한데 저 뒤에 것도 개판 만들어놨네, 이 새끼 이거. 야, 이건 더 심하게 만들어놨네. 이 완전 엿가락처럼. 야, 봄돌아, 니가 이랬지? 와, 나 이거 씨. 두 개째. 이거 봐, 이거. 와이씨. 헬프야, 봄돌이 혼내줘라. 왜 이렇게 자꾸 망가뜨리냐. 야, 뭘 봐. 일로 와. 가자, 헬프야, 가자. 빨리 가, 빨리 가, 빨리. 또 장난 안 하고. 야. 야, 혈표야. 바로 일로 와. 어허, 이 뭐 가랑이 밑으로 이렇게 막 다녀. 이 새끼야, 대포 큰일 났나, 그러다. 대포 맞고 싶어? 그만 뛰어다녀라, 혈표야. 아주 여기서 신났어, 자식 저거. 어허, 야. 바로, 넌 핸들링 연습해야지. 아주 요새 초심이랑 엄지랑 마루 괴롭히는 게 재미 들렸구만, 아주. 범들아! 깡순이 일로와. 어이씨, 깡순아 일로와.
뭐야 미수. 일로와 일로와 미수 일로와. 아이씨 아이. 아이 새끼. 장모야 일로와. 그렇지. 그래서 시원하지 동지야. 그만서 얘 진짜 털 좀 삐껴야 돼. 가만있어.